6月13日係中國文化和自然遺產日，澳門為呢一日推出限定福利。作為澳門經典地標，守望海洋嘅東望洋燈塔內部，6月13至14日限時免費開放。平時難得一進嘅燈塔內部，呢兩日可以近距離打卡歷史建築細節，解讀中西交融嘅建築故事。東望洋燈塔建成於1864年，係中國海岸第一座現代燈塔，仲係澳門喺世界地圖上嘅地理坐標原點。燈塔總高15米，圓柱形結構，底部直徑7米，向上漸修至5米，內分3層，有一個迴旋梯連接垂直空間。塔頂設置巨型射燈，外部360度設有露台，可飽覽澳門整個港口嘅景色。東望洋燈塔至今仍係運作當中，一起走進呢度，沉浸式感受世界遺產嘅獨特魅力。